바닷물이 짤거라고. 염분이 있는 바다다. 그래서 이제 바다일 것이다 이렇게 말씀드렸었는데, 사실 그 다음날 제가 그 바쿠에서 그 바닷가 진입하기가 굉장히 힘들더라고요. 다 이렇게 막혀있어요. 근데 이제 살짝 이렇게 내려갈 수 있는 데가 있더라고요. 제가 그래서 물맛을 보니까 정말로 짜더라고요. 그래서 아, 여기가 바다구나, 막혀있는 호수지만 바다구나 증명할 수 있습니다. 제가 이제 오늘 그 카스피해 해수욕장을 시 브리즈 리조트라는 거예요. 시 브리즈, 그러니까 바다에 바람이 있는 그 곳이라는 뜻이겠죠. 그래서 와서 보니까 이게 지금 카스피해거든요. 이 카스피해 보니까 염분이 있기 때문에 바다고, 또 바다라고 규정 지을 수 있는 이유가 여기 파도가 이렇게 이네요. 그래서 여기가 바다인 게 확실한 것 같아요. 막혀 있는 호수지만 바다죠 여기는. 여기 또 바닷 물고기겠죠. 그러면 이게 어떤 아까 이거 까마귀가 막 뜯어먹고 있더라고요. 삶과 죽음이 교차하는 바다죠 여기가. 그래서 여기 지금 오늘 그 해수욕장인데 이 바람이 너무 불어가지고 그 폐쇄됐다 그래요. 그래서 바다까지 진입은 되더라고요. 그래서 이렇게 왔는데 굉장히 아름다운 해변 바닷가예요. 호수가 아니에요. 바다예요. 저 물이 짜고 또 저 물이 이렇게 파도가 치니까 바다죠. 그래서 제가 그때 좀 미진했던 방송인데, 제가 이렇게 와서 다시 물맛도 보고 이렇게 파도 치는 그 물을 보니까 바다라는 것이 확실해요. 카스피해는 카스피호가 아니라 카스피해가 맞아요. 바다예요. 염분이 있고 파도가 치는 바다예요. 단지 막혀 있을 뿐 바다죠.